พี่น้อง บาด เกิดอีหยังขึ้นกับอีพ่อไหมไทย อาทิตย์เดียวเข้าโรงพยาบาลสองเทื่อแล้วเด้ เข้ามื้อเว้นมื้อ ข้อยว่านั่น พี่น้องเอ๋ย บางวันที่ 6 น่ะเนาะ ไปแสดงอยู่อันเทศกาลดนตรีอยู่เขาใหญ่นั่นแหม Big Mountain Music Festival นั่นแหม พี่น้องเอ๋ย แสดง 21 นาฬิกา หลังจากลงฮ้านมา ไปเข้าโรงพยาบาล ไข้แตกพะนะว่าน่ะ คุณหมอฉีดยาให้เป็นไข้ หลังจากนั้นก็ไปแสดงต่อพุ้น อยู่รังสิต กรุงเทพมหานครพุ้นน่ะ หลังจากนั้นก็ขึ้นมาขอนแก่น แสดงงานไหม แสดงงานไหม จักว่าไปเต้นลักษณะใดพี่น้อง กล้ามเนื้อฉีกว่าซั่น ลาวว่านั่นน่ะ ตกมาปีนี้จะแม่นกูบ่หมานคัก ลงจากเวทีงานไหม กล้ามเนื้อขาฉีกเสย สงสัยโดดแฮงเกินไป ย้านบ่เฟี้ยว ห่าขวามันนี่ แต่หมอช่วยชีวิตแล้วเรียบร้อย บ่ต้องเป็นห่วง ว่าซั่นว่านั่นน่ะ กายห่วงแหน่ อีพ่อกูเอ๋ย ก็บ่ห่วงจั่งใดเนาะ อาทิตย์เดียวเข้าโรงพยาบาลสองเทื่อแล้ว มื้อเว้นมื้อ เจ้ามาฮักหมอคักแท้ เจ้ามาคิดฮอดหมอคักแท้ โอ้ย อย่าเข้าดูหลาย เทื่อแรกเพิ่นว่าไข้แตก เทื่อสองเพิ่นว่ากล้ามเนื้อฉีก พะนะว่านั่นน่ะ โอ้ย อย่าสุมีเทื่อสามเทื่อสี่เด้อ สองเทื่อส่ำนี้เด้อ พระเอกใหญ่เอ๋ย ให้เป็นพระเอกใหญ่ไปเรื่อยๆ อย่าสุเป็นแนวอื่น ด้วยรักและเป็นห่วง รักษาสุขภาพแหน่ คำแพงอีพ่อข้อยเอ๋ย เห็นว่าก็ได้ แนวใดบ่ดีข้อยสิปัดออกจากอ้ายจากไส้ก่อนบัดนี้เนี่ย ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปั่นเอาซีน ปัดไปซะเด้อ เคราะห์ผมเปียลงเป็นหญ้า เคราะห์เสื้อเคราะห์ผ้าเปียลงเป็นดิน ปัดไปซะเด้อ เคราะห์เก็บแข้งเบี่ยงซ้าย ย้ายมาใส่ทางขวา เคราะห์เก็บทางหลัง เจ็บทางหน้า เจ็บทางแขนทางขา เก้ากะงอน ปัดไปซะเด้อ แนวใดบ่ดี อย่ามากวน อย่าอ้ายไหมไทยข้อยห้อยหีบไป โตบักซกงก โตมันบ่ปาก โตบักซักงาก โตมันบ่ติ่ง หีบไป ผีเปรตหน้าลาย ผีพายหน้าเมา อย่ามาขอกินข้าวร่วมนำ หีบไป ไปอยู่ป่าไม้เหลียง ไปอยู่เมี่ยงไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกโป่งใบ พุ่มซุมเจ้าจั่งเล่ามา หีบไป เจียงบ่มีสิหามาทอ ของบ่พอสิมาหามาให้ ตามใจสุๆ อย่าง ไปนำข้าวดำของแพง ไปนำข้าวแดงของชอบ ประกอบให้สุอันพุ้น ไปนำท่งหน้างัว ไปนำจั่วหน้าแหลมพุ้น อย่ามากวน อย่าอ้ายไหมไทยข้อย ให้ลาวเป็นพระเอกใหญ่อยู่กับซุมข้อยนี่ไปโดนๆ ให้แข็งแรง แข็งแรงซะเด้อ บัดเนี่ย อีพ่อไหมไทยข้อยเอ๋ย แนวบ่จบข้อยสิสี แนวบ่ดีข้อยสิล้าง ให้ขาวงามแจ่งเอ้อหอย อย่างหยดย้อยน้ำก้นอย่าได้มี แนวใดฮ้ายอย่าสู่มาเปอะ แนวใดเหือะอย่าสู่มาเปลี่ยน บัดเนี่ย ให้พ้อแต่แนวดีๆ เด้อ มั่นยืน มั่นยืน แข็งแรง แข็งแรงเด้อ บัดเนี่ยเด้อ เป็นกำลังใจให้ อย่าสู่ไปเต้นสูง อย่าไปโดดสูงหลาย เฒ่าแล้ว จักหน่อยก็ได้เงินเดือนสูงอายุแล้วเด้ กล้ามเนื้อฉีก เห็นบ่นั่นน่ะ โอ้ยเนาะเฮ้ย กล้ามเนื้อขาฉีกเสย สงสัยโดดแรงเกินไป ย้านบ่เฟี้ยว ห่ากว่ามันเนี่ย ว่าซั่น หูเมียคิงอยู่เนาะ ว่าโดดแรงเกินไป ไปโดดหยังกระดอกกระเดี้ย เจ้าของสิ 60 แล้ว อีพ่อกู เป็นกำลังใจให้ จากเสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ